나는 올해 79 김덕구라는 사람이요. 평생을 흙을 만지며 살아온 농사꾼이요. 지금도 손을 보면 흙이 먼저 떠오르고 흙냄새가 먼저 떠오르는 사람이지요. 나는 태어날 때부터 부자가 아니었어요. 오히려 가난이 무엇인지 뼈저리게 알며 자란 사람이요. 어릴 적 우리 집은 논도 밭도 제대로 없었어요. 남의 논 빌려 농사 짓고 남의 밭 빌려 고구마 심고 그렇게 하루하루를 버텨가며 살았지요. 그래서 나는 젊을 때부터 마음속에 한 가지 생각을 품고 살았습니다. 내 땅을 갖고 싶다. 남의 땅이 아니라 내 땅에서 농사 짓고 싶었어요. 그래서 20살이 넘자마자 나는 농사일에 더 매달렸습니다. 남들은 하루 일하면 하루 쉬었지만 나는 하루 일하면 이틀 일했고 남들이 해질 때 집에 가면 나는 해가 완전히 넘어갈 때까지 밭에 남아 있었지요. 어떤 날은 달빛을 보며 논두렁을 걸어 집에 들어온 적도 있습니다. 그렇게 몇 년을 모으고 또 모아서 처음으로 작은 밭 한 떼기를 샀습니다. 그날은 잊을 수가 없어요. 종이에 도장을 찍고 그 땅이 내 것이 되었다는 말을 들었을 때 나는 집에 와서 그 종이를 몇 번이나 다시 펼쳐보았습니다. 그리고 다음날 새벽에 그 밭에 나가 한참을 서 있었습니다. 그저 바라보기만 했지요. 내 땅이라는 것이 그렇게 벅찰 줄은 몰랐거든요. 그 밭은 크지도 않았고 돌도 많았고 흙도 거칠었지만 그래도 내겐 세상에서 제일 좋은 땅이었습니다. 그 뒤로 나는 더 열심히 일했습니다. 돌을 하나씩 골라내고 흙을 고르고 밭을 고르고 그러다 보니 농사도 조금씩 잘 되기 시작했어요. 쌀도 조금 남고 돈도 조금 모이고 그렇게 몇 년이 지나자 나는 논 한 마지기를 샀습니다. 그때 동네 사람들이 말했습니다. 김덕구가 또 땅을 샀다더라. 나는 그 말을 들으면 괜히 어깨가 으쓱했어요. 돈이 많아서 산 것이 아니라 내 땀으로 샀다는 것이 자랑스러웠거든요. 세월은 참 빠르게 흘렀습니다. 나는 결혼도 하고 아내도 만나고 아들 셋도 낳았습니다. 아내는 참 고생을 많이 했어요. 새벽에 나보다 먼저 일어나 밥을 하고 밭에 같이 나가 일하고 아이들 키우고 지금 생각하면 아내가 없었으면 나는 그 많은 땅을 만들지 못했을 겁니다. 우리 부부는 늘 같은 말을 하며 살았습니다. 조금만 더 해보자. 조금만 더 모아보자. 그래서 우리 삶은 늘 일과 함께였어요. 봄이면 모내기, 여름이면 김매기, 가을이면 추수, 겨울이면 다음 농사 준비. 그렇게 살다 보니 어느새 땅이 제법 늘어났습니다. 논도 생기고 밭도 생기고 동네 사람들이 부러워할 만큼 되었지요. 그러면 나는 늘 이렇게 말했습니다. 부러워할 것이 뭐 있나? 이건 다 내 허리랑 바꾼 거요. 정말로 그랬습니다. 내 허리는 평생 펴질 날이 없었고, 손은 늘 갈라져 있었고, 몸은 늘 흙먼지 속에 있었지요. 그래도 나는 행복했습니다. 왜냐하면 내 아이들이 있었거든요. 아들 셋이 논두렁에서 뛰어놀던 모습, 논물에 발 담그며 깔깔 웃던 모습. 그걸 보면 힘든 것도 잊혀졌습니다. 그래서 나는 마음속으로 이런 생각을 했습니다. 이 땅은
결국 아이들 것이다. 나는 늙어도 괜찮다. 나는 고생해도 괜찮다. 하지만 내 자식들은 나보다 편하게 살았으면 좋겠다고 생각했지요. 그래서 아들들이 커서 결혼할 때 나는 큰 결심을 했습니다. 평생 모은 땅을 나눠주기로 한 것입니다. 사람들이 말렸어요. 덕구야, 아직 살아있는데 왜 벌써 나누냐? 나는 웃었습니다. 내가 살아있을 때 주는 게 마음 편하지. 그래서 큰아들 둘째 막내에게 땅을 나눠주었습니다. 그날 집에 돌아와 나는 아내에게 말했습니다. 이제 우리 집 내려놓은 것 같소. 아내도 고개를 끄덕였습니다. 그래도 잘했어요. 우리는 그날 오랜만에 마음이 편했습니다. 그런데 세상 일은 마음대로 되지 않더군요. 몇 년이 지나자 큰아들이 찾아왔습니다. 아버지, 저는 농사 못하겠습니다. 나는 놀랐습니다. 왜 그러냐? 농사로는 돈이 안 됩니다. 사업을 해보겠습니다. 나는 말이 막혔지만, 그래도 자식이 하는 일을 막을 수는 없었습니다. 그래서 큰아들은 논을 팔았습니다. 내가 30년 동안 일하며 산 논이었는데 몇 장의 서류로 팔려나갔습니다. 나는 그날 밤 잠을 못 잤습니다. 논이 아까워서가 아니라 내 젊은 날이 팔린 것 같았거든요. 그런데 몇 년 뒤 둘째도 밭을 팔았습니다. 장사를 한다며 팔았지요. 막내도 사업을 한다며 땅을 팔았습니다. 나는 그때 참 허탈했습니다. 평생 모은 것이 그렇게 쉽게 사라질 줄은 몰랐거든요. 몇 년이 지나자 큰아들은 사업이 망했다고 했고, 둘째는 장사가 어려워졌다고 했고, 막내는 투자했다가 돈을 잃었다고 했습니다. 그 말을 듣는데 마음이 참 묘했습니다. 화도 나고, 안쓰럽기도 하고, 허탈하기도 하고, 하지만 나는 아무 말도 하지 않았습니다. 이미 지난 일이니까요. 그 뒤로 나는 남은 작은 밭 하나를 붙잡고 다시 농사를 짓기 시작했습니다. 아주 큰 땅은 아니지만 그래도 흙을 만지면 마음이 편해졌습니다. 아내도 옆에서 함께 일했습니다. 이 나이에 또 농사하네. 아내가 웃으며 말하면 나도 웃으며 말했습니다. 그래도 흙이 우리 친구요. 요즘 우리 부부는 옛날보다 더 천천히 일을 합니다. 아침에 나가 조금 일하고 점심 먹고 쉬었다가 해질 무렵 조금 더 일하고 예전처럼 욕심내지 않습니다. 대신 예전에 못 해본 것들을 하나씩 해보고 있습니다. 어느 날은 아내와 시장도 가고, 어느 날은 가까운 절에도 가고, 어느 날은 바람 쐬러 바닷가도 다녀옵니다. 그러면 아내가 말합니다. 우리가 젊었을 때 이런 거 한 번도 못했네. 나는 웃으며 말합니다. 그땐 땅 사느라 바빴지. 그래도 요즘은 마음이 편합니다. 그리고 참 신기한 일이 하나 있습니다. 몇 년 전부터 아들들이 조금씩 변하기 시작했습니다. 큰아들은 작은 일을 다시 시작했고, 둘째는 다시 장사를 차렸고, 막내는 일을 배우며 차근차근 살아가기 시작했습니다. 어느 날 큰아들이 나에게 말했습니다. 아버지, 그때 땅 지켰어야 했는데. 나는 그 말을 듣고 그냥 웃었습니다. 이제 알았으면 됐다. 또 어느 날 둘째가 말했습니다. 아버지, 조금씩
다시 모아보겠습니다. 막내도 말했습니다. 아버지, 저도 농사 조금 배워보고 싶습니다. 나는 그 말을 듣고 마음이 참 이상했습니다. 땅은 많이 사라졌지만 그래도 아이들이 다시 살아가는 것을 보니 마치 무너졌던 집을 다시 조금씩 세우는 느낌이 들었습니다. 그래서 요즘 나는 가끔 이렇게 말합니다. 인생이란 게 말이야. 넘어져도 다시 일어나면 되는 거다. 나는 아직도 작은 밭에서 일을 합니다. 허리는 예전 같지 않지만 그래도 흙을 만지면 마음이 편합니다. 아내는 옆에서 풀을 뽑고 나는 삽으로 고랑을 고릅니다. 그리고 해가 지면 둘이 함께 집으로 돌아옵니다. 돌아오는 길에 나는 늘 이렇게 생각합니다. 그래도 인생이 참 묘하다. 젊을 때는 땅을 모으느라 시간이 어떻게 가는지 몰랐는데 지금은 시간을 보내는 것이 더 소중합니다. 그래서 나는 오늘도 작은 밭에 서서 하늘을 한번 바라봅니다. 그리고 조용히 말합니다. 그래도 잘 살았다. 그리고 옆에 있는 아내를 보며 웃습니다. 이제 우리 천천히 살아요.